హలో వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు లిటిల్ ప్యారెట్ ఛానల్. సో ఇవాళ మరో మంచి వీడియోతో అయితే మీ ముందుకు వచ్చేసాను. ద లేటెస్ట్ ట్రెండీ లైట్ వెయిట్ బ్లాక్ బీడ్స్ కలెక్షన్ అనేది ఇవాళ నేను షేర్ చేయబోతున్నాను. సో ముందుగా మన ఛానల్ ఎవరైనా చూస్తుంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. అలాగే మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ప్రతి డిజైన్ కూడా చాలా బ్యూటిఫుల్గా ఉంది. ద లేటెస్ట్ ట్రెండీ లైట్ వెయిట్ బ్లాక్ బీడ్స్ కలెక్షన్ చాలా బాగుంది. సో వీడియో ఎక్కడ స్కిప్ చేయకుండా పూర్తిగా అయితే చూడండి. ప్రతిదీ నేనైతే గ్రామ్స్ మెన్షన్ చేస్తున్నాను, ప్రైస్ అయితే మెన్షన్ చేయట్లేదు. ఎవ్రీడే గోల్డ్ ప్రైస్ చేంజ్ అవుతుంటుంది కాబట్టి గ్రామ్స్ అయితే మెన్షన్ చేస్తున్నాను. సో వీటిలో మీకు ఏదైనా డిజైన్ నచ్చినా కూడా మీరు స్క్రీన్ షాట్ తీసుకుని మీకు నచ్చిన గోల్డ్ షాప్లో మీరైతే ఆర్డర్ పెట్టి తీసుకోవచ్చు. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి కూడా తప్పకుండా ఈ వీడియోని మీరు షేర్ చేయండి. సో లైట్ వెయిట్ నుంచి కూడా మనకి ఈ బ్లాక్ బీడ్స్ కలెక్షన్ అయితే ఉంది. 4 గ్రామ్స్ నుంచి 15 గ్రామ్స్ దాకా అయితే నెంబర్ ఆఫ్ డిజైన్స్ అయితే ఉన్నాయి. ప్రతి డిజైన్ కూడా చాలా యూనిక్గా అయితే ఉంది. సో చూడండి, 5 గ్రామ్స్ చాలా లైట్ వెయిట్ ఈ డిజైన్ అయితే కాసులు వచ్చున్నాయి. చాలా నీట్గా అయితే ఉంది. నెక్స్ట్ డిజైన్ ఇది 7 గ్రామ్స్ అయితే ఉంది. చాలా డిఫరెంట్గా అయితే ఉన్నాయి డిజైన్స్. ఈ డిజైన్ 16 గ్రామ్స్ ఉంది. గుట్టపూసలు డిజైన్ ఇప్పుడు చాలా లేటెస్ట్గా అయితే ఈ మోడల్స్ అన్నీ యూస్ చేస్తున్నారు. నెక్స్ట్ ఈ డిజైన్ అయితే 4 గ్రామ్స్లో ఉంది. 3 బాల్స్ అయితే ఉంది. మిడిల్లో పింక్ కలర్ బాల్ తోటి అయితే హ్యాంగింగ్స్ ఉన్నాయి. నెక్స్ట్ ఈ డిజైన్ 12 గ్రామ్స్ 3 లేయర్స్ అయితే బ్లాక్ బీడ్స్ ఉంది. సో ఇది ఒక్కటి వేర్ చేసినా కానీ చాలా మంచి లుక్ అయితే ఉంటుంది. నెక్స్ట్ డిజైన్ 12 గ్రామ్స్ అయితే ఉంది. మిడిల్లో 3 బాల్స్ అయితే ఉన్నాయి. ఇది కూడా చాలా గ్రాండ్గా అయితే ఉంది. నెక్స్ట్ ఈ డిజైన్ 9 గ్రామ్స్ ఉంది. మధ్యలో బీడ్స్ ఉన్నాయి. ఇవి మోనాలిసా బీడ్స్. లుక్ వైజ్ కూడా చాలా బాగున్నాయి. నెక్స్ట్ డిజైన్ 10 గ్రామ్స్. ఇది కూడా అటు ఇటు బాల్స్ వచ్చున్నాయి. మిడిల్లో అయితే బ్లాక్ క్రిస్టల్స్ తోటి అయితే ఉంది. నెక్స్ట్ డిజైన్ 11 గ్రామ్స్. మిడిల్లో పెండెంట్ తోటి ఈ బ్లాక్ బీడ్స్ అయితే చాలా యూనిక్గా ఉంది. నెక్స్ట్ డిజైన్ ఇది చాలా మోడల్గా ఉంది. 10 గ్రామ్స్లో ఉంది. 3 లేయర్స్ ఉంది కింద బ్లాక్ బీడ్స్. నెక్స్ట్ ఇది చాలా సింపుల్ డిజైన్ 3 గ్రామ్స్ ఉంది. ఓన్లీ పెండెంట్ మాత్రమే ఇచ్చున్నారు. సో నెక్స్ట్ డిజైన్ 9 గ్రామ్స్ ఉంది. సో ఇది కూడా బాల్స్ తోటి అయితే అటు ఇటు మిడిల్లో అయితే బ్లాక్ క్రిస్టల్స్ తోటి ఉంది. నెక్స్ట్ ఈ డిజైన్ మోనాలిసా బీడ్స్ తోటి అయితే ఉంది. చాలా సింపుల్గా ఉంది డిజైన్. నెక్స్ట్ 11 గ్రామ్స్ ఉంది. మిడిల్లో కాసు డిజైన్ అయితే ఉంది. ఇది కూడా చాలా డిఫరెంట్గా అయితే ఉంది. నెక్స్ట్ ఈ డిజైన్ 7 గ్రామ్స్ చాలా డిఫరెంట్గా యూనిక్గా అయితే ఉంది. నెక్స్ట్ ఈ డిజైన్ మామూలుగా మనం లక్ష్మీదేవులు అయితే చూస్తుంటాము, కానీ ఇక్కడ వినాయకుడు ఉన్నాడు. చాలా ట్రెండీ అండ్ యూనిక్ కలెక్షన్ అని చెప్పొచ్చు. చాలా బాగుంది ఈ డిజైన్. నెక్స్ట్ ఈ డిజైన్ అయితే 12 గ్రామ్స్ ఉంది. 3 లేయర్స్ ఉన్నాయి. సో నెక్స్ట్ ఈ డిజైన్ 9 గ్రామ్స్ ఉంది. సో తక్కువ గ్రామ్స్లో కూడా మనం బ్లాక్ బీడ్స్ అయితే తీసుకోవచ్చు. నెంబర్ ఆఫ్ డిజైన్స్, నెంబర్ ఆఫ్ కలెక్షన్స్ అయితే ఉన్నాయి. సో మీరైతే వీటిలో ఏదైనా మీరు నచ్చినా కూడా స్క్రీన్ షాట్ తీసుకుని మీకు నచ్చినట్టు మీరు ఇంకా తక్కువ గ్రామ్స్లో కూడా ఆర్డర్ పెట్టి కూడా తీసుకోవచ్చు. సో ఇదండి ఇవాల్టి వీడియో. నేను షేర్ చేసిన షార్ట్ అండ్ లాంగ్ బ్లాక్ బీడ్స్ కలెక్షన్ అంతా కూడా మీ అందరికీ నచ్చింది అనుకుంటున్నాను. ఈ వీడియో కానీ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం చూస్తూనే ఉండండి మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.